大家好啊！又係新一集嘅米高美遊日常啊！嗱，我收到咧好多 fans 咧同我講啊，冇時間煲咁多湯啊，但係呢段嘅天氣咧非常之熱啊，令到佢咧好攰啊，皮膚咧又差又乾燥喎，咁想飲一啲滋潤嘅湯，就叫我去同佢哋講點樣煲啦。咁但係佢又因為時間太忙又煲唔到喎，想咧佢嘅姐姐幫手煲啊。但係姐姐咧又唔識聽廣東話喎。呢段片咧就會分喺兩部分嘅。前段片咧我就用一如既往就用廣東話去講解咧點樣有咩材料啦同埋做法嘅。咁而第二部分咧就係由我嘅菲律賓嘅教友啦，就會同大家講翻啊，就係呢個嘅所用嘅材料同埋咧係做法就係用咗菲律賓文嘅。嗱，希望咧大家可以支持我呢個安排啊，亦都可以咧將呢條片咧分享俾你嘅姐姐睇，大家都可以煲靚湯飲靚湯啦。所以我而家就馬上開始啦。呢個係龍躉骨海肉粥淮山湯嘅主要材料啊。嗱，最重要嘅俾個 close up 就係龍躉骨，咁呢度咧差唔多有450個 gram 啦。嗱，喺街市嘅魚檔啦，經常係有㗎，咁咧就係幾十蚊嘅啫。隔離就係豬筒骨，咁就2份嘅。前邊就係淮山，咁呢個係乾淮山啦，就係30個 gram。隔離海肉粥30個 gram。隔離杞子9個 gram。呢邊就係南杏啦，9個 gram。中間就係山薑，即係薑片啊，3片。陳皮就係1份啫。咁另外啦，呢度啦就係清水，就要2.5公升嘅。咁我呢隻杯咧就係得500嘅 ml， 即係話有5杯嘅呢個份量嘅水，但係要滾水嘅。咁當然啦，調味仲有適量嘅鹽。咁而家我就想介紹咧呢啲食材嘅有啲咩功效。嗱，大家睇到呢個就係龍躉骨啦。咁咧我沖洗咗佢幾次啦，就係洗佢啲碎骨啦，同埋啲譬如話有啲血啊，嗰啲血絲咧，咁你撳一撳佢，咁咧就洗乾淨佢啦。咁佢有啲咩好處咧？就係補氣養血、健脾益胃、潤澤皮膚、滋養關節，含有豐富嘅蛋白質同埋膠質啊，有助養顏同埋補身。咁有啲fans 咧就問啦，可唔可以用龍躉肉嚟到去代替啊？但係咧就冇龍躉骨咧咁有膠質啦。咁我今次想個湯咧係多啲膠質，咁我就用呢個嘅龍躉骨。嗱，當我咧洗完嘅時候咧，我就要抹乾淨佢喎。嗱，千祈唔好整到佢咧係仲有一啲嘅水分咧喺個表面度嘅。陣間我就會抹乾佢，攞廚房紙。嗱，依個咧就係豬筒骨啦，佢能夠咧補充骨膠原、健脾補氣、滋陰潤燥，增加湯嘅濃郁感同埋營養，有助強筋骨啊！嗱，依個咧豬筒骨咧就要洗得好乾淨嘅，咁頭先我都洗過幾次啦。嗱，依個咧海肉粥咧就係養陰潤燥、生津止渴、補氣健脾、補腎、美容潤膚，適合陰虛、皮膚乾燥、口乾嘅人士啊。咁頭先咧我都係洗咗幾轉噶啦。呢啲咧就係乾淮山啊，佢嘅功效咧就係健脾補氣、益腎養陰、益肺生津，有助消化、增強體力，適合脾胃虛弱嘅人士啊。咁當然啦，頭先我哋都係浸咗佢一陣噶啦，同埋沖洗乾淨。咁而家就會擺喺隔離備用。呢個咧咁紅潤嘅咧就係杞子啦。咁佢嘅功效咧就係補肝腎、養血明目、抗氧化，有助改善視力嘅疲勞、養顏同埋增強免疫力啊！啱晒我啊！嗱，其實咧我擺呢個杞子咧都係想個湯嘅顏色咧更加之靚嘅，而且咧喺個湯咧最後嗰邊
先至會加上去嘅。咁而家我洗乾淨咗佢，咁我就會擺喺隔離度備用啦。嗱，依個咧就係南杏啦。咁我哋揀嘅時候咧，就係唔好揀啲碎嘅，有一粒粒嘅。咁咧就份量唔需要太多，但係佢嘅功效咧唔錯嘅喎，有潤肺止咳、潤腸通便，令到湯水咧更加順喉啊，適合肺燥或者咧係輕微便秘嘅人士啊。嗱，依3塊嘅薑片咧，大家咧唔好睇小佢啊。其實佢能夠咧溫中散寒、解毒去腥、健胃，有助去除魚骨嘅腥味啊。並且能夠咧溫暖脾胃啊。咁我洗乾淨佢，因為我冇去皮嘅。咁我洗乾淨咗佢，然之後咧就備用。嗱，依度咧有2塊嘅陳皮啊，佢係利氣健脾、燥濕化痰、平衡魚骨同埋咧豬骨嘅油膩感啊，促進消化，減少咧滯悶啊。嗱，而家咧就係我會將陳皮嘅就係刮囊啦。嗱，攞個匙羹仔咁樣刮。嗱，你見到咧有一啲呢啲咧就係會令到個湯有苦澀味嘅。咁你刮得乾乾淨淨嘅，再洗翻乾淨佢就得啦。嗱，我綜合講咧，依個湯咧嘅功效真係好勁啊！因為咧佢能夠咧健脾益胃、滋補益氣、潤澤皮膚、養陰潤燥，特別適合咧皮膚乾燥、夜瞓同埋想養顏補氣嘅人士啊！咁呢排咧大家咧天氣好熱啊，成日開冷氣啦，咁夜晚咧又可能瞓唔夠喎，成日捱夜，皮膚又乾燥喎，咁飲呢啲嘅養顏滋潤、能夠補氣嘅湯咧就 very good 啦。嗱，我準備咗咧係個鑊就係凍水嚟㗎嚇，咁我就擺咗啲豬筒骨落去咧，就進行飛水。咁其實就係想咧係洗淨嗰啲嘅雜質啦，同埋去血水嘅。咁當咧嗰啲嘅雜質同埋泡咧出咗嚟嘅時候咧，咁我就會撈起佢啦。咁而家咧我就開火啦。嗱，啲龍躉骨咧，我陣間咧要煎一煎佢㗎，咁所以呢段時間咧就要將嗰啲嘅水分咧就係印乾佢。咁我就擺咗個底咧就係廚房紙啦，咁個面咧亦都係廚房紙咁樣啦，印乾佢啦。嗱，如果有啲真係有水分咧，就陣間煎嘅時候咧就彈晒㗎啦。咁所以咧就係最主要咧就印乾晒佢啦。咁我做完再同大家講。嗱，大家睇到咧好多嗰啲雜質咧出咗嚟嘅。咁而家我就想要個效果，因為啲豬咧要經過呢個嘅飛水嘅動作咧，將嗰啲雜質咧逼出嚟嘅。嗱，大家睇到咧嗰啲雜質咧出晒嚟啦。咁呢段時間咧，我就會撈起嗰啲嘅豬骨啦，然之後咧我就會攞水再洗乾淨佢，就備用。嗱，嗰啲豬骨咧，我就會再沖翻咧凍水涼啊。咁咧就係再洗乾淨佢，跟住咧就備用。嗱，加咗啲油興熱咗個鑊噶啦，已經。咁我車啲薑片落去。咁咧就稍微煎一煎個薑先，等佢出咗味咧，我就會擺啲龍躉骨落去啦。咁我呢段時間咧，嗱個龍躉骨咧一定要抹乾咗水先嚇，如果唔係就會彈油噶啦。咁我呢段時間我就車嗰啲龍躉骨落去啦。咁咧就係最主要咧就係煎到佢咧就係金黃色啦，兩邊啊。嗱，呢個好關鍵嘅嚇，陣間會偷睇。如果係金黃，我就反另外一邊俾大家睇。
咁另外一邊咧，我都係準備咗煲水喎，因為陣間咧就要攞滾水撞落去。呢個煎魚嘅過程咧係十分重要嘅，因為咧煎至金黃色咧可以減少咧嗰個腥味啊，增加香味，同埋咧釋放膠質啦。嗱，我煲呢個湯咧最主要就係其中一樣就係能夠釋放膠質，令到咧又達至呢個美容緊緻同埋潤澤皮膚嘅效果，補充骨膠原啦。咁而家咧我就偷睇下啦，呢度咧係咪金黃嘅？咁就可以調一調轉佢啦，因為咧你要係煎至金黃啊嘛，頭先講。嗱，呢度都要啦。嗱，而家咧我見到咧兩面咧都有啲金黃，大家見唔見到啊？咁而家我就準備咗啲滾水啦。咁咧就係2.5公升啊。咁呢度咧一半咧我車咗落嚟先。嗱，一定要係好滾嘅水啊嚇！咁我再車埋另外一半啦，滾嘅，擺落去。然之後咧，我就開大火啦。嗱，車咗咧2.5公升嘅滾水落去，嗱就係咁嘅狀態啦。咁我就將嗰啲材料除咗杞子之外，全部車晒落去。跟住就係豬筒骨啦、淮山啦、南杏、海肉粥，同埋咧陳皮啊。嗱，而家咧大火滾咗佢15分鐘噶啦，咁咧我就會轉做中細火，咁咧就冚蓋，就係再煮佢75分鐘，咁之後再同大家講。Ngayon, magluluto tayo ng collagen soup. Ito yung buto ng gopher, Solomon seal at Chinese yam soup. Ang sangkap para sa isa o dalawang tao. Buto ng gopher, 450 grams. Ito ay mabibili sa tindahan ng isda. Buto ng baboy, mga 4 na piraso. Chinese yam, yung dried one, 30 gram. Solomon seal, 30 gram. Goji berries, 9 gram. Southern apricot kernels, 9 gram. At 3 hiwa ng luya. Ito yung idagdag natin yung dried na balat ng dalandan, 1 piraso. At humigit kumulang na 2.5 liters of water. Ang may kunting asin, panimpla natin. Ito yung paraan na pagluluto natin. Ihanda natin ang mga sangkap. Hugasan ang buto ng gopher at buto ng baboy. Ibabad ang Solomon seal, Chinese yam, Southern apricot kernels, goji berries at tuyong balat ng dalandan. At Chinese yam. Kuskusin ang puting bahagi ng tuyong balat ng dalandan. Pakuluan ang buto ng baboy at i-rinse natin. Ngayon, magluluto na tayo. Una, i-fry ang luya at ang buto ng gopher hanggang maging golden brown. Isunod nating ilagay ang Chinese yam, apricot kernels, Solomon seal, at dried balat ng dalandan sa 2.5 litrong tubig. Pakuluan ng malakas na apoy ng 15 minutes. Tapos, ilupar natin. Pakuluan ng 75 minutes. Pagkatapos ng 75 minutes, sa mahinang apoy, saka nating ilagay ang goji berries. Pakuluan ulit ng 15 minutes.
Pagkatapos ng 15 minutes, turn off na natin. I-try natin tong soup na to dahil napaka-healthy. Marami kang makukuhang benefits. Yun lang. 終於咧呢個嘅龍躉骨海肉粥淮山湯咧大功告成啦！嗱，最尾咧我加咗啲杞子落去，咁咧就已經 OK 噶啦。嗱，你加咗個杞子咧就可以上噶啦，因為啲杞子唔需要煮好耐㗎。湯咧真係咧提供咗好多嘅膠質嘅，同埋咧依排啊我都係夜瞓啊，同埋咧精神咧唔係太好，所以咧呢個湯咧令到我咧更加之滋潤，同埋皮膚咧更加之滑溜啊！哇，非常之正啊！因為咧個湯咧熬咗咁耐咧，滿滿咧可以咧飲到好多骨膠原啊！咁好多嘅膠質啊，同埋咧個湯咧係好鮮甜嘅，因為咧落咗咁多材料喎，點會唔正啊？嗱，除咗呢個湯水之外，仲有咩其他湯水想我為大家準備得？記得同我留言分享，記住同我點讚、訂閱同埋分享。我哋下次再見，拜拜。